เอาอีกแล้ว อาจารย์มาเล่นอีกแล้ว อาจารย์มาไม่ได้ มาเล่นกับหาเรื่องไอ้กู เร็วๆ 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 ไปหาปูหาปลา หาอยู่หากินนี่สิ ในห้วยในคลองบ้านเฮานี่ล่ะ ปลาอยู่ไส อยู่ในน้ำนี่ล่ะ ได้กินแท้ๆ บ่ต้องห่วงหมู่นี่ เออ จัดไป เอาตัวใหญ่เนาะ มันได้กินดีๆ เด้อ เอ้ยเนาะ โอ้ย ปลาหน้ากูหลาย กูเลี้ยงไว้ตั้งบักหลาย มึงบ่ต้องห่วง บ่ต้องย้านบ่ได้กินดอก แม่นบ่ เอาให้ได้กิน กราบสวัสดีครับ ผมอาจารย์อ๊อดร้อยสี่ครับ มื้อนี้สิมาหากินแบบวิถีอีสานตามท้องไร่ท้องนาบ้านเฮาครับ ห่วย วางเก็บก่อน กราบสวัสดีครับผม เฮียตั้มหำตรงครับผม มื้อนี้มาหน้าอาจารย์อ๊อด จักสิพาผมไปหาหยังบุ หาอยู่แนวกินว่าซั่น จักสิได้หยังไปกิน แต่ว่าเพิ่นว่าปลาหน้าเพิ่นหลายว่าซั่น เฮาต้องงุ้ม ครับ สวัสดีครับ ผมไข่ทางดำครับ มื้อนี้ครับ มาพายกองเขาให้เพิ่นก่อน ได้แท้ปลาว่าซั่น เอา เอา จังได๋ก็ใช้อาจารย์อ๊อดทงไหน ลงมา ลง เด้อ หน้าข่อยพุ่นน่ะ ไปติล่ะ ลง เดี๋ยวน้องข่อยเอาวิ่งมา สิไปสอนให้เบิ่งว่าบ่เชื่อ ไปเร็ว บัดนี้ก็ฮอดหน้าข่อย ฮอดสาข่อยแล้วครับ แต่เบิ่งสิหา มีปลาหยังแหน่เจ้าเลี้ยงไว้นี่ โอ้ มีแต่ปลาซิว ปลาขอใหญ่ ปลาเข็งใหญ่ บ่ ปลาฉลามก็มี อย่าว่ามีปลาหมึกกับปลาทูอีกเด้อ บ่มีดอกปลาหมึกกับปลาทูอยู่นี่ บัดนี้ จังได๋ก็ลง หมดแล้ว หาข่อยบ่ลงน้ำหมู่เด้อ ข่อยหนาวมื้อนี้ โอ้ย ข่อยว่ามันนั่งเด้อ โอ้ย ใส่ปลาหมึกเจ้า อยู่นี่ล่ะเนาะ หาให้เบิ่ง ซ้อน ซ้อน เอาขึ้นมาเด้อ ซ้อนมันต้องมีติล่ะ โอ้ คือบ่เนาะ ปลา น้ำซ้ำนี่บอกว่าเลี้ยงปลา เลี้ยงซ้ำนี่ล่ะ มันจังไงไง เจ๊เอาไป เฮ้ย นี่ ได้แต่ใบไม้วะ เป็นตาได้กินบ่เนาะ ซ้อน ซ้อนให้มันดีๆ นะ แม่ง เต็มลิงเลยบัดนี้ เต็ม เอาเนี้ย เอาเนี้ยเลย ใบไม้ คักว่าบัดนี้พี่น้อง บ่ได้แดกอีหลี ปลาหลด ปลาหลด โอ้ย จ้างก็บ่ได้กินนะบาดนี่ โอ้ย เฮ็ดจังได๋ล่ะบัดนี้ โอ้ย ก็แท้ โอ้ย โอ้ ปลาหัว นั่น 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 เอา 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 เอาได้ เอาได้ ใส่ ใส่ ได้บ่ บ่ บ่ โอ้ย งมผิด ไป โอ้ มันจะได้กินเฮาบ่นี่ บ่ได้กินดอกบาดนี่ บ่สมคุยตัวนี้ ใส่ปลาเจ้า ได้บ่ ปลามันไปใส่เบิดวะ ซุมื้อมันได้หลายเด้อ มันฮู้ว่าเจ้าสิมาติ หันมันเห็นเรา มันสิอาจสิเป็นช่วงนั้นล่ะนี่ บ่แล้ว ปลาทูคือเก่า บ่แล้ว ปลาทูหรอก ปลาเขาเอ้ย ไปเถอะ โอ้ย ตัว มาเร็ว ๆ บ่ได้ตัว ทุกเทื่อมา มันบ่เป็นจังซี่ ตับบ่แข็งอะ เอาตับบ่แข็ง บ่ได้สแต็กฮอดปลา เป็นจังได๋ ว่าแล้วมัน เออ มันสิเป็นแบบนี้วะ เอาเต้ย อ้าว ฮานี่ เฮ้ย ฮานี่ เฮ้ย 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 บ่ได้สแต็กปลา บ่ได้สแต็กปลา โอ้ย ตัวข่อยคักเนาะเจ้าเนาะ ของบ่คือ ยามใดสิได้กินจักเทื่อนี่ หิวก็หิวข้าว เศรษฐกิจบ่ดี บ่มีเงินซื้อเหล้า เขาว่าสิเซ็นเอา มันก็ค่าหนี้เก่า เศรษฐกิจบ่ดี เฮาก็จวดคือเก่า เอามาซนแจ่วเบาๆ ส้มบ่ย่านตับแข็ง หยัง พอแล้ว พอหยัง สุโบตาดอกน้อง ๆ พอหยัง พุ้นน่ะ ใส่ พุ้นน่ะ ไก่ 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 ของเส้น ไปหาน้องจวดไว้โดดสูอะ เอาอีหลีบ่เดี๋ยวนี้ โอ้ย เอาอีหลีแล้วเนาะ เดี๋ยวขอเพิ่นก่อน ครับ ขอลาหน่อยเด้อ ขอเอาแนวไปอยู่ไปกิน ไปคือสิบ่กินดอก โอ้ ลูกหลานขอลาหน่อยเด้อ เอาไก่ไปย่างแซ่บๆ บ่อดตายแล้วนี่ กินดอก พอดีแล้ว หาน้องจวดเฮา ไปติ โอ้โห ตาย โอ้ หมานคักเนาะเฮานี่ สุดยอดดีอาจารย์เจ้า เอาอีกแล้ว ไปหาเลี้ยงให้กู เร็วๆ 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 เหยียบตายแล้ววะสูน่ะ เออ มื้อใดก็หาแต่เรื่องให้ตะหมู่ ข่อยว่ามันบ่ได้ถืกเจ้าที่เจ้าทางหักคอหรอก มันจะถืกปืนลูกซองเจ้าของหน้าเขาแหละ เกือบตาย เหยียบตายก็ย่านแนวนั้นล่ะนี่ มันบ่คุ้มเลย ไก่ตัวเดียว โชคดีจังหนีมาได้ หาเห็ด หาเห็ด เฮ็ดหยังบัดนี้ สิเฮ็ดหยังกิน เอามันแล้วก็ย่างกินตัวบัดนี้ ไปติล่ะ หาเห็ด อู้ หิวข้าว บ่ได้กินข้าวแต่มื้อเช้าแล้ว ตำแล้วไปเคียงอ่ะนะ ตำแล้วก็เฝ้าเฮ็ด กูหิวข้าว เย็นๆ อยากกินอาหารให้อร่อยต้องใจเย็นๆ ตำเครื่องเสร็จแล้วเนี่ย เอาเครื่องยัดเข้านี่ นี่มันนี่ บ่ต้องยัดหลาย ติดบ่น้อ ติดบ่น้อ นี่ดังไฟนี่ โอ้ มันบ่แม่นหน้าที่กูเด้นี่ หน้าที่คนดังไฟเหรอวะ โอ้ย ติดไป สิได้เอาไก่ไปย่างนี่ หมักเสร็จแล้ว ติดแล้ว ติดแล้ว ได้กินแท้บาดนี้ หมักเสร็จแล้ว บาดนี้เฮาก็เอาไปย่างครับผม เสียบไม้ดีๆ โอ้ย แซ่บปานหยัง แซ่บ บ่ให้กินนำเด้อ อาจารย์ออดบาดนี้ โอ้ย เกือบตายกับพ่อเจ้า ใส่ซอส อุตส่าห์ไปลักไก่ศาลเจ้ามา คิดว่าบ่ให้กันกินนำจั่งใด๋โดย ของถอนได้แล้วบ่ ได้แล้ว เอ้ย การไฟไปเอามาแล้ว คักปานหยังบาดนี้พี่น้องเอ้ย อ้าย บาดนี้สุกอีหลี ได้กินอีหลี จานออดเอาเขียงมา เสียง เสียง น้ำแจ่ว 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 เอ้ย ขึ้นมา ขึ้นมา สด รอออก รอออก เอาเขียง เอาเขียงขึ้นมา ปิ้น ปิ้นบึ๊บ เฮ้ย เอาไล่นั่นแหละ เออ รอ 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 เอ้ย เป็นไงพี่น้อง ได้กินดีๆ อะ ไก่เส้น ไก่เส้น เจ้าฝีมืออีหลีว่ะ หาปลาได้ไก่อาจารย์ออด ไปเฮ็ดมาได้กินดีๆ ว่ะ เอา อาจารย์ออด เจ้าสิเอาหยังก่อน เอาหัวบ่ ตีน เอาหัวกับตีน ไปเอาเกียร์มาแม่ เหยียบคัน ตัดหัวกับตีนออกให้ จีเลยบ่ ตัดออก จี จี ดึง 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 จีหัว พี่น้อง กินหัวไก่ มันจะไปตื่นเด็ก กินตีนไก่มันก็ได้เคลียร์หากิน หนัง โอ้ย มือข่อย เอาเกียร์ เอาเกียร์ มาใกล้ๆ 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 เบิ่ง ตัดนี่ เออ มาค้อนไป มาใกล้ โอ้ คือแดงคักแท้ทาง สุกอยู่ โอ้ ฮ้อน เออ จับหู ฮ้อน ฮ้อน เอาเกียร์มา เอาเกียร์มา จีเลย ไปเอาเกียร์มา อาจารย์ออดเจ้า เอาเกียร์ มันว่าสั้นสุกก่อน บ่มีหีท่าบัวติ บ่มี เออ ไก่เส้นบ่มี ใส่เกียร์ เกียร์มาทิศไข่ ได้หีท่าบัวน่ะสุดยอดเลย จีเลยพี่น้อง ตัวมันบ่สุก เออ มาขาก็เอาขาเด้อ ฉากมาขา แหละมา ซ้ำแหละมา โอ้ ฮ้อน มันฮ้อนอีหลีเด้ ฮ้อน มันเบิ่ง โอ้ย เจ้า นี่ ปีกดีกว่า เอา ตัดเอา พี่น้อง สุกบ่น้อ แฮน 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 ว่าสิกัด ย่านมันบ่สุกว่ะ มันสุกอยู่ สุกอยู่ นี่ล่ะ มันหวาน ไก่หวาน อีก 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 นี่แหละ หม่องมันสุก เออ ฮ้อน ฮ้อน โอ้ หนังเอิกมันสุก ฮ้อนวะ บ่ได้มือสั่นได้ฮ้อน เอาเขาดีกว่าวะ จังแล้ว เอ้า แล้ว เอ้า จำน้ำจะค่ำนะ ซ้ำจีหัวสุก ใกล้ๆ ใกล้ๆ สู้ มาใกล้ ๆ สุดยอดเลย สูตรนี้ งาม ใกล้ๆ เอาเข้ามาแล้ว สุดยอดไปอ่อน หากินง่ายเนาะเจ้าเนาะ ไม่ ไปศาลพระภูมิ ไม่ต้องรอ เจ้ารอไผสับให้ ข่อยสับกินข่อยได้เนี่ย สับก็สับ ว่าข่อยสิสีกินเนาะข่อย พี่น้องเอ้ย ขอจำน้ำนะ โซ่ โซ่เบิ่ง โซ่เบิ่ง แซ่บพี่น้อง แซ่บ ข้าวมัน เออ เสียงกรอบ นุ่มๆ ยั่วๆ นุ่ม ในนุ่มนอกกรอบ กรอบนอกนุ่มใน เขามันลูกอีสานแท้ เขาติดมือ นี่นะ เอาแกงออดไหม พลิกเลย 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 เออ สุกแล้ว เพื่อเห็นนะ มาเด้อครับ กินนำกันพี่น้อง แซ่บอีหลี บ่แซ่บ บ่แม่นอาจารย์ออด บ่แซ่บไปหาหมอ บ่แซ่บเป็นหมาซั่นแหล้ว เขานะ ติดมือ นั่นแหละ คนสิใหญ่ไปหน้า แม่นบ่ เขาติดมือ โอ้ ฮ้อน พี่น้อง ฮ้อน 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 นี่ กินตีน จะค่อยเคลียร์หาอยู่หากิน มุมปากเจ้าของ บ้า สุดยอดฮะ โอ้ อาจารย์ออดหนังไหม เห็นไหม หนังยั่วๆ ไหม อาจารย์ออด ไปไหนมันกินหนัง เอ้า ข้อยบ่กินหนัง ข้อยย่านอ้วน ของแซ่บ โอ้ย กินเนาะ กล้องไม่ไกลมึงกล้องไหม อันไหนมันจะแซ่บส่ำหนัง มันภาพยนตร์แซ่บกว่านี้ กินจี้ตีนกัน เอาหนังอีก หนังอีก จารย์ออด หนัง ข้อยเอาหนังให้เจ้า หนังใหม่ๆ เด้ มาเบิ่ง จารย์ออดมา มึงบ่ฮู้ของแซ่บตัวนั้น พูดตัวแล้วครับ อาจารย์ยอด เอากล้องไม่ใกล้ อาจารย์ยอด หนังไก่ มันไปไกลโพด พี่น้องเพิ่นบ่เห็น มันแซ่บอยู่หนังไก่ ตีนก็แซ่บแล้วน่ะ ตีน หรือว่าตีนคนบ่กินนะ ข้อยสิลอกหนังให้เจ้าก่อนนี่ คือมันแท้เนี่ย เบิ่งสิเอาหนังให้อาจารย์ออดนี่ หนังให้อาจารย์ออด ภาพยนตร์เนี่ยนะ เขาทอดหนังเลย หนังไก่มันแซ่บ เอาดากบ่ ว่าดากก็มักแน่อยู่เด้ ยั่วๆ มักคักมันดากเลยเด้ มา มาพี่ มาพี่ อู้ ติ๋งติ๋ง ยศติ๋งติ๋ง อ้าปาก โอ้ ค่ะ มันแห้งแบบ มา สุดยอด เอาดากบ่นี่ เอาดากอยู่บ่ นี่ เอามีดมาผ่าดาก เอา เอาเทิงดาก เอาเทิง เอา โซ่เพิ่น โซ่พี่น้อง เอา จ้ำ ดากยั่วๆ มา อู้ หัวกะสุกแล้ว เอาลงหน่อยเดียวก็เด้อ อย่าลง นี่ดากไก่นะครับ นะครับ แซ่บ ของแซ่บนะ จ้ำอีก จ้ำอีก โอ้ แซ่บเลยครับ ว่ามันปอบลงไก่บาดนี่ หม่องสุกก็มี เรียกแต่หม่องมันสุกๆ แซ่บครับ แซ่บ เครื่องมัน กินหัว นี่ นี่ หัว ยำหัวยำหัว กินหัวมันจะได้ตื่นสวย ขี้ถ่านพร้อม ไม่ตีนซะล่ะ เอ้า เนี่ย กูกินหัวขี้ถ่านไฟ ยำหัวโซ่เพิ่น กินหัว กินหาง กินกลาง กิน ตลอด เขาว่ากินหัวนี่ สมองดีเลยครับ หัวไก่ตื่นแต่เช้าพร้อม กินหัวไก่มันตื่น สมองมัน เอ้ย โอ้ย นำแล้วบาดนี้ หัวไก่ของแท้ครับ เดี๋ยวข่อยนำก่อน คันกินตีนมัน มื้อนี้ นี่ผมกินตีนแบบนั้น มันก็หาเคลียร์อยู่เคลียร์กินได้ บ่อดบ่อยาก กินหัวมันก็ตื่นเดิก กินกระดูกมันแหมอาจารย์ เสียดายมัน ติ๋งติ๋ง หยดติ๋งติ๋ง นำดูเลย เห็นแต่เจ้าเฮ็ดผู้เดียวดูใส่ โอ้ย แซ่บ เอามา ตีนนะ มันคอมัน โอ้ ให้จารย์ออดได้คอ ลูกอ่อนๆ เบิ่งคำใหญ่ โอ้ย นี่เข้ากันแล้วอยู่ จารย์ออดมา ข้าวเย็น จารย์ออด กินข้าวเย็นเป็นไงอีกแล้ว โอ้ย ปานกบน้อยกินขี้กระเดียนวะเนี่ย ก็ลงเบิดเนี่ย หน้าเอิกมัน พุ้นน่ะ ขาวจนพุ้นนุ่มๆ พี่น้อง จานออดกินเนื้อนะเจ้า มันต้องกินจังซี่มันจังแซ่บ พี่น้อง กระดาษกับหัวกับตีน เนี่ยกินเนื้อมันเจ้า เอาหยังอีก แน่ข้าวเหนียว นุ่มอีหลีเนาะ นุ่ม หวาน หอม ไก่นี่เป็นไก่พิเศษครับ คัดสรรมาอย่างดี เอามาแต่ไส แล้ว ศาลพระภูมิเลย เกือบตาย เขาไล่เอา เกือบสิลูกปืนเขาว่า ของเขาพ่อเดียวกับพันมาล่าทำมาล่าก่อนเขา เขาว่าไหวให้ไหวหน้า พ่อพอดีสันแล้ว ลมก็ดี ว่อยๆ เนาะ อยู่ไทยอยู่นา เขางามๆ มื้อหลังก็ ปีนี้เขางามเนาะ บ่ได้กินปลาเลยมื้อนี้ ว่าสิไปหาปลา ได้กินไก่ หาปลาบ่ได้ เอายังดีเลย ยังกินอยู่ บ่เสียเที่ยว ไก่บัดไก่เขาไปเส้นไฮ่เส้นนาเขาซ้ำบัด ไก่เขามาเส้นไฮ่เส้นนาเขาเจ้าน่ะ นาข้างๆ กันนั่นละ พอดีจังหวะไปพ้อพอดี เสร็จข่อยตัวบัดเนี่ย แต่ว่าถึงคนยืนบ่ เอ้ย น้ำกินบ่เนี่ย คุณเด้น้ำน่ะ มุดกิน เต็มหนองเต็มขว้าง มุดกินเอา ลงไปกินที่ละอยาก กวนนะเจ้า เอา คือบ่ลากลงไปกินในน้ำหั่น บ่แม่นเหี้ยเด้นี่ กะปอม กะปอม เอ้ย ปอมคือตัวใหญ่เลยวะ เอากินนี่กับเจ้าน็อต โอ้ พอแล้ว แซ่บอีหลีพี่น้อง ลองเฮ็ดกินมื้อนี้ครับพ่อแม่พี่น้อง นี่ ยูทูบเฮาสิแสนซับแล้ว ฝากพี่น้องกดไลค์กดแชร์กดซับสไครต์นะ แม่นวะ ขุดข่าขุดตะไคร้อีกแล้ว ฝากเพิ่น ครับ กล่าวสวัสดีครับ ผมอาจารย์ออด ตับบ่แข็ง กะฝากพ่อแม่พี่น้องกดไลค์กดแชร์ให้ด้วยนะครับเด้อ ช่องไหน ช่องไหน ช่องยูทูบอาจารย์ออดตับบ่แข็ง อันนี้ช่องของเพิ่น ช่องข่อยแหม โอ้ พวกข้อยก็ลืมนะ ช่องข่อย ช่องอาจารย์ตั้มหำตรง เฮียตั้มหำตรง ช่องเฮียตั้มหำตรงก็มี เข้าเบิ่งได้ครับ ติดตามได้ครับ จังใดก็ฝากติดตามกดไลค์กดแชร์ด้วยนะครับ อันนี้ช่องอาจารย์ออดตับบ่แข็ง อันนั้นช่อง อาจารย์ไข่ ทางดำ แต่ว่ามื้อนี้ก็สิ ดีนะ มื้อนี้ก็สิกราบอำลาได้ปะเนี่ย ครับผม อย่าลืมไปกดไลค์กดซับสไครต์กดแชร์ให้แหน่เด้อ ช่องเฮียตั้มหำตรงแชนแนล แม่น เฮียตั้มหำตรงแชนแนล สิฮอดแสนซับแล้วครับผม จังใดก็ฝากติดตามด้วยนะครับ ฝาก มื้อนี้ก็ขอบคุณครับ กราบสวัสดีพ่อแม่พี่น้อง ครับผม สุดยอด อยู่ดีมีแฮงสู่ผู้สู่คนนะครับ บ๊ายบาย จุ๊บจุ๊บ ร่างกายแข็งแรง